키읔 칠하고 있어? 네. 잘 칠하네. 키읔은 뭐랑 섞을 거야 근데 유준아? 그냥 안 섞을 거야? 네. 응 그냥 해. 섞을 게 없어. 섞을 게 없어. 응. 이게 이렇게 점점 커진다고 생각하면 돼. 이게 점점 그 색깔이 점점 커지는 거야. 팔 아파. 도와줄까? 좀? 예? 와, 진짜. 또 있어. 와, 진짜 힘들다. 팔 아프지? 네. 힘들면 아빠가 도와주고. 힘들면 얘기해. 아빠 한 개 좀 해주세요. 한 번 해줄까? 뒤에 또 있네? 아빠는 또 많아 지금. 아빠는 그냥 힘 빼고 이렇게 칠할게 그냥. 유준아 진해야 돼? 이거보다 훨씬? 진해야 돼? 조금 진해야 돼. 조금. 이 정도. 됐어? 이 정도면 돼? 네. 됐어? 와, 유준이 잘 색칠했다. 좀 굵은 색연필을 쓸 걸 그랬나? 아, 그럴 걸 그랬다. 그러면 좀 한참 더 역시 지 색칠하는 힘들어 죽겠다. 조금 더 빨리 할 수 있었을 텐데. 그러니까. 자 글씨 한번 써봅시다 연필로. 이제 그 문제 먼저 읽어봐요. 네모가 뭐예요? 요 안에. 그러니까 요 네모는 이거고 노란색 네모, 그지? 그리고 요거 분홍색처럼 생긴 네모 있지? 이건 여기. 아하, 이해됐다. 이거는 이렇게 하라는 거잖아. 그건 그대로 쓰면 돼, 유준이가. 자, 이게 기억이라는 거잖아. 지금 기억이 들어간 지금 글자를 쓰고 있어요, 유준이가 지금. 뭐야? 고구마 가루. 그치? 그러면은 여기에 기억 들어가 있는 글자를 유준이가 색칠하는 거야. 색칠 뭘로 할래? 연필로 할래? 색연필로 할래? 색연필. 색연필. 여기. 유준이 원하는 색깔로 여기 기억 들어가 있는 글자만 색칠하면 돼. 그 네모 칸만 딱 칠하면 돼. 유진아, 색연필 바꿔줄까? 왜요? 칠하는데 너무 힘들어 보여서. 두꺼운 걸로 하면 금방 칠할 것 같은데. 어떻게 할래? 괜찮아요. 괜찮아? 유준이 색연필 두꺼운 거 줄까? 이거요? 괜찮아? 필요하면 이거 해도 돼. 두꺼운 것도 있어. 여기도 있잖아요. 여기 이거부터 해야지. 기억. 이거 써야지. 와, 유준이 진짜 꼼꼼하다. 힘들겠다. 너 팔 안 아프니? 야, 너 팔 알배기겠어. 넘겨주세요. 유준아, 근데 이거 선생님이 언제까지 해오라고 했어? 27. 아니. 그러니까. 내일까지야? 내일? 응, 아니지. 이거 내일도 필요해? 응? 오늘까지만이라고요. 오늘만이라고. 이거는 유준아, 디귿 쓸 때 너 지금 요렇게 쓰잖아. 이렇게 쓰잖아. 봐봐. 여기 써 있어, 이렇게. 저 알아요. 이렇게요. 아니야. 그 방향 바뀌었어. 여기서 이게 아니고 여기서 이거야. 그렇지. 그거야, 유준아. 근데 저는 이게 불편해. 불편하지. 이거 근데 나가잖아요. 그치? 불편하지. 불편한데 번호가 써 있어, 이렇게. 이게 여기 봐봐. 화살표가 이렇게 돼 있지. 방향도 1번, 2번 이렇게 써 있어. 이것도 똑같이 써 있어. 1번, 2번, 3번. 뭐 사실 뭐 유진이가 쓰고 싶은 대로 써도 상관없긴 한데. 아까보다 좀 편해? 응. 더 빨리 되는 것 같아, 유준아. 쏙쏙쏙쏙.
토르도끼. 맞아. 오, 다 했어, 유준아. 오케이. 오케이. 연필로 안 하니? 오, 유준이 딱 보고 방향 체크하고 딱 쓴다. 글씨 쓰는 순서 확인하고 하네. 한 번만 더. 그거야. 두 번째 거는 첫 번째 이렇게. 그거 첫 번째 세 번째 건 맞았어. 거꾸로 썼어. 알지, 유준이도. 그래, 그거야. 또 잘 써줬어. 잘 썼어. 너무 잘 썼다. 야, 이거는 썼는지 안 썼는지 모르겠었다, 야, 이거는. 다 했다. 이게 리을. 너 이거 알았구나. 이따 알려주려고 그랬는데. 오, 유준이 알았어. 알았어. 그러면은 그 빈대가 이제 보이기 시작하지, 이제. 와. 야, 그 비밀을 알아냈네, 리을만에. 유준이가 알았어. 와. 아빠 이거 다 한 다음에 알려주려고 했거든. 그러면 기억 니은은 어떻게 있어? 엄마 봐봐, 기억 봐봐. 니은 좀 보여주라. 와. 이제 보이기 시작하는구나, 이제 유준이가. 색칠이 근데 유준아 이게 더 진하게 나오네. 그건 연필 같은 거여가지고. 미음. 한 번만. 알아냈어. 굿. 코도 잘 풀었네. 유진 순서 너무 잘해. 어허. 그냥 이렇게 칠해버려. 얘 그냥 그거 경계선 없이 다 칠해버려. 그냥. 그치. 비밀을 알면 이제 그렇게 되지. 근데 유진아 글씨는 봐. 무슨 말인지 알아? 네. 글씨는 한 번씩 거기 써있는 거 노란색 저기 주황색 칠하는 부분. 읽으면서 하고 있어요. 좋아. 힘든가 봐. 힘들지. 유준아 그러면 일단은 한 봐봐. 번만 하니까. 조금 속도로 좀 올려볼까? 여기만 다 써 일단 글씨들만 전부 다 27페이지까지 아빠가 빨리 끝내줄게. 이것도 요령이야. 그럼 27페이지까지 이거야? 다 이거 참 희은까지? 다 있는 거야. 그게 27페이지까지야? 그건 27페이지까지는 모르겠는데 이 뒤로 다 이거야. 다 27 이제 지읒 치읒 써. 잘 썼어. 다 써야지. 그렇지. 여기도. 짜라짜라짜짜짜. 유준이 지금 이렇게 하는 여기도. 이렇게 하는 이유는 유준이가 지금까지 밀렸잖아. 밀린 거 한 번에 하고 있기 때문에 이렇게 하는 거야. 평소에는 그냥 쫙쫙 다 미리 이렇게 앞으로 나가서 이러면 안 돼. 알겠지? 순서대로 해야 돼. 여기까지만 하자. 여기 뒤에 있어. 한 장 남았어. 여기 뒤에면 끝나. 희은까지는 27이 그지? 아니야. 그 순서 아니야. 그거 아니야. 이거 맞잖아요. 이거 이렇게야. 이렇게. 그렇지. 그거야. 이렇게 써 있는 거야, 이게 지금. 그렇지. 이것도 거꾸로 썼다. 그렇지. 잘했어. 그렇게 한 거야. 그렇지. 그렇게야. 그렇지. 여기. 마지막이야. 맞아, 마지막이야. 주황색으로 할 거야, 유준아? 다른 색으로 해볼래? 다른 색으로 해볼래? 아빠가 이걸로 여기. 아니, 아빠가 유진이가 저기 하게 좀 도와줄게. 그쪽을. 하는데, 유진이 칠하는 데 있으면 아빠가 거기다 좀 도와줄게. 유진이 대충 칠해. 아빠가 여기 메워줄 테니까. 대충 칠해, 대충. 아니야, 근데 유진 대충은 없어. 또 잘해. 자, 그렇게 채워줄게, 이렇게. 그렇지. 유준이 잘하잖아. 야, 선도 안 넘어가고 잘한다.
덜 힘들지 아빠 이렇게 해주니까. 네. 아 꼼꼼해라. 잘한다. 유준아 시옷 벌써 완성. 30초 만에 완성한 것 같은데 유준아? 유준이가 아니 평소에 특실 잘하는데 지금 너무 많이 해서 힘들어서 그래. 갑자기 팔이 너무 많이 아까 그 풍선에서 너무 많이 했어. 아. 사실 이응 가자 가자. 유준 오호호호호호 자꾸 넘어가지. 지금 괜찮아. 유준아 쉬운데? 너 왜 그런 줄 알아? 몰라. 집중해. 먹고 집중. 달달한 거 먹고 괜찮아, 집중. 괜찮아. 지우면 돼. 어때 유준아 좀 집중되지? 괜찮아. 지웠어. 괜찮아. 잘했어. 그럼 아빠가 입은 건 확실히 해줄게. 이렇게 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 그건 왜 해야 돼요? 이거 지금 지운 자국 있잖아. 경계선 만들려고. 지운 자국이 있어서 이 지운 자국도 색깔이 좀 남아있잖아. 네. 그래서 확실하게 이렇게 봅시다. 4개 남았다 유준이 4개. 아 잘한다 잘한다. 근데 유준이 힘들지. 다른 친구들은 저거 일주일 동안 하는 거였는데 유준이는 한 번에 하니까. 유진이가 지금 대단한 거야 지금. 유준아 지금 진짜 대단한 거야. 아마 유진아 다른 친구들은 요 색깔이 아마 다 다를 거야. 유준이는 한 색깔일 거야. 왜 그런 줄 알아? 걔네들은 한 번 할 때마다 그 날마다 색깔을 바꿔서 칠했을 텐데 우리는 이거 한 번에 했잖아, 그지? 네. 그래서 한 색깔로 나온 거야. 이렇게. 친구들은 아마 날마다 바꿔서 칠했을 것 같은데 그 친구들은 한 색깔로 안 칠하고. 마지막. 뜨든 치워. 근데 이것도 해야지. 그 글씨 읽어보면 되잖아. 그러네. 글씨 읽어보면 되잖아. 내가 여기 숨어져 있는지 몰랐어요. 봐봐, 여보 이렇게 칠해. 한 개 남았습니다. 히읗 남다, 히읗 이제. 힘만 남았다. 집중해야 돼. 히읗 글씨 보고. 가게 칠해야 돼? 예? 아, 칠하지 마. 아까 칠했는데 칠했잖아, 그지? 칠하면 안 돼. 됐다. 끝. 끝. 잘했어요. 아니 지금 몇 분 한 거예요? 40 몇 분 한 거 같은데.